మన ప్రభువైన యేసుక్రీస్తు పరిశుద్ధ నామమున మీ అందరికీ నా హృదయపూర్వకమైన వందనాలు తెలియజేస్తున్నాను. అందరూ బాగున్నారండి? ఈ సమయంలో చిన్న ప్రార్థన చేసుకొని వాక్యంలోకి వెళ్దాం. పరిశుద్ధుడా, ప్రేమగల తండ్రి, మీ గొప్ప నామానికి వందనాలు, స్తుతులు, స్తోత్రాలు. ఈ సమయంలో నీ ప్రజలతో మీ యొక్క మాటలు మీరే బోధించి నీ రాకడకు మమ్మల్ని ఆయత్తపరచమని యేసు నామంలో ప్రార్థన చేసి వేడుకుంటున్నాం తండ్రి. ఆమేన్. ప్రియమైన దేవుని బిడ్డలారా, ఈ సమయంలో అపోస్తలుడైన పౌలు ఫిలిప్పీలకు రాస్తున్నటువంటి పత్రిక 4వ అధ్యాయం 1వ వచనం దగ్గర నుంచి 11 వచనాల వరకు ఉన్నటువంటి విషయాలని మనం ధ్యానం చేసుకుందాం. అపోస్తలుడైన పౌలు ఈ పత్రికని చాలా శ్రేష్టమైన విషయాలతో కూడినటువంటి మాటలు కలిపి ఫిలిప్పీలో ఉన్నటువంటి సంఘానికి అతను రాస్తాడు. మొదటి అధ్యాయంలో యేసు ప్రభు వారు సంఘానికి లేదా విశ్వాసికి జీవమై ఉన్నాడు. 2వ అధ్యాయంలో ప్రభువైన యేసుక్రీస్తు వారు విశ్వాసికి మాదిరి అయి ఉన్నాడు. 3వ అధ్యాయంలో యేసు ప్రభు వారు విశ్వాసికి గురి అయి ఉన్నాడు. ఇప్పుడు ఈ 4వ అధ్యాయానికి వచ్చేసరికి యేసుక్రీస్తు ప్రభుల వారు విశ్వాసికి బలమును, శక్తినై ఉన్నాడు. సో ఈ 4వ అధ్యాయంలో 13వ వచనం ఈ అధ్యాయం మొత్తానికి చాలా ప్రాముఖ్యమైనటువంటి వచనం. అయితే ఈ 4వ అధ్యాయం మొదటి 11 వచనాల్లో పౌలు చాలా విషయాలని ఇక్కడ అతను రాయటం జరిగింది. నేను మొదటి వచనం చదువుతున్నాను. కాబట్టి నేను అపేక్షించు నా ప్రియ సహోదరులారా, నా ఆనందమును నా కిరీటమునయ్యున్న నా ప్రియులారా, ఇట్లు ప్రభువునందు స్థిరులై యుండుడి. నా అంశం ఏంటంటే మనము ప్రభువునందు స్థిరులమై ఉండాలి. ఇక్కడ పౌలు మొదటి వచనంలో ఈ సంఘం ఎలాంటి సంఘమో చక్కగా అతడు సంఘాన్ని పొగుడుతూ ఉన్నాడు. ఈ సంఘం ఎలాంటిదంటే పౌలు అపేక్షించే సంఘం, అంటే పౌలు ప్రేమిస్తున్న సంఘం. రెండవది, ఈ సంఘం ఎలాంటిదంటే పౌలుకి ప్రియముగా ఉన్నటువంటి సంఘం. మూడవది, ఈ సంఘం ఎలాంటిదంటే పౌలుకి ఆత్మ సంబంధమైనటువంటి సహోదర సహోదరుల బంధము కలిగిన సంఘం. నాలుగవది, ఈ సంఘం ఎలాంటి సంఘం అంటే పౌలుకి ఆనందాన్ని కలిగించే సంఘం. ఐదవది, ఈ సంఘం ఎలాంటిదంటే కిరీటము, అంటే ఇందులో 2 అర్థాలు ఉన్నాయి. 1 కిరీటం ఘనతకు గుర్తు, 2 కిరీటం జయానికి గుర్తు. అంటే ఈ సంఘం పౌలుకి ఘనతని తెచ్చిన సంఘం, అలాగే పౌలుకి జయాన్ని ఇచ్చినటువంటి సంఘం. అంతేకాకుండా మరలా నా ప్రియులారా అన్నాడు. అంటే తన చేత రక్షించబడినటువంటి బిడ్డలు గనుక అతడు ఆ సంఘం అతనికి ప్రియముగా ఉంది గనుక ప్రియులారా అన్నాడు. సో ఇంతటి శ్రేష్టమైనటువంటి లక్షణాలు కలిగిన ఈ సంఘంతో పౌలు ఏమంటున్నాడంటే ప్రభువునందు స్థిరులై ఉండండి అన్నాడు. అంటే చాలామంది దేవుడు మాదిరిగా ఉండ, చాలామంది దేవుడు గురిగా ఉండ, చాలామందికి దేవుడు జీవమై ఉన్నప్పటికి కూడా, చాలామందికి దేవుడు శక్తి అయి ఉన్నా, బలమై ఉన్నా కూడా వాళ్ళు ప్రభువునందు స్థిరంగా లేకపోవటాన్ని బట్టే పౌలు ఈ మాటలు చెప్తున్నాడు. సరే, ఒక వ్యక్తి ప్రభువునందు స్థిరంగా ఉండాలంటే పౌలు మాటల్లోనే మనం చూడాలి. ఇప్పుడు 2వ వచనంలో పౌలు ఏమంటున్నాడో చూద్దాం. ప్రభువునందు ఏక మనస్సు గలవారై ఇండుడి. పౌలు ప్రభువునందు స్థిరంగా ఉండండి అని చెప్పినటువంటి ఈ మాటను బట్టి ఏ ఏ సందర్భాల్లో ఎలాంటి లక్షణాలు కలిగిన వారు ప్రభువునందు స్థిరంగా ఉంటారో ఇక్కడే చక్కగా అతను రాశాడు. 1, ఏ సంఘములో ఏక మనసు గలవారు, ఏ విశ్వాసి ఏక మనసు కలిగినటువంటి బిడ్డగా ఉంటారో ఆ విశ్వాసి, ఆ సంఘం ప్రభువునందు స్థిరముగా ఉండును అని మనం అర్థం చేసుకోవాలి. ఈ సంఘంలో 2 స్త్రీలు ఉన్నారు. వీళ్ళు చాలా ప్రాముఖ్యమైనటువంటి స్త్రీలు. వీళ్ళిద్దరికి చాలా తగాదులు. చర్చికి వెళ్తున్నారు, ఒకే చర్చికి వెళ్తున్నారు, వాక్యాలు వింటున్నారు, సహకారులుగా ఉన్నారు. క్లెమెంతు సంఘ అధ్యక్షుడిగా ఉంటే అతనికి సహాయం చేశారు. పౌలు సువార్త సేవలో కూడా అతనమ్మటే బడి వాళ్ళు కూడా సువార్త పరిచర్యలో పాలు పొందారు. అలాగే అనేక మందికి సహాయం చేసినటువంటి బిడ్డలు వీళ్ళు.
కానీ వీళ్ళిద్దరికీ ఒకే సంఘానికి వెళ్తున్న ఒకరంటే ఒకరికి పడదు. ఆ విషయం పౌలుకి తెలిసి పౌలు ఏమంటున్నాడంటే, మీరు ఒక సంఘంలో ఉంటూ ప్రభువునందు మేము స్థిరంగా ఉన్నామంటే అది కుదరదు. మీరు ప్రభువునందు స్థిరంగా ఉన్న బిడ్డలే అయితే మీలో ఏక మనసు ఉండాలి. బైబిల్లో చాలా మనసులు ఉన్నాయి. అహంకార మనసు, గర్వము గల మనసు, శరీరానుసారమైన మనసు, అలాగే బుద్ధిహీనుని మనసు, ఇలా చాలా మనసులు ఉన్నాయి బైబిల్లో. కానీ పౌలు ఏమంటున్నాడు? ఏక మనసు గలవారే ఉండాలి. సో ప్రభువునందు ఎవరు స్టేబుల్గా ఉంటారు అంటే, స్పిరిచువల్ స్టెబిలిటీ ఎవరికి ఉంటుందంటే, ఒకటి ప్రభువునందు ఎవరైతే ఏక మనసు కలిగి ఉంటారో వారికి ప్రభువునందు స్థిరత్వం కలిగి ఉంటారు. సో ఒకే సంఘానికి వెళ్తూ దెబ్బలాడుకుంటూ తగాదులాడుకుంటూ ప్రభువుని బాహాటకంగా వేడుకకు తీసుకొని వస్తే అది ప్రభువుని గణపరిచినట్టు కాదు. అందుకని ఇలాంటివి మీలో ఉండకూడదని పౌలు ఇక్కడ ఇద్దరి స్త్రీల గురించి చెప్పాడు. ఒక ఆవిడ పేరు యువోదియ, రెండో ఆవిడ పేరు సుంటికేలు. ఈ ఇద్దరి గురించి చాలా చక్కగా పౌలు రాస్తూ మీరు ఇలా ఉండకూడదని చెప్పి వాళ్ళని హెచ్చరించాడు. ఆ తర్వాత రెండవది, ఒక వ్యక్తి ప్రభువులు స్థిరముగా ఉండాలి అంటే పౌలు మాటల్లోనే మనం చూడాలి. ప్రియమైన దేవుని బిడ్డలారా, 4వ వచనం చదువుతున్నాను. జీవగ్రంథమందు రాయబడి ఉన్నవి. 4వ వచనం చదువుతున్నాను. ఎల్లప్పుడూ ప్రభువునందు ఆనందించుడి, మరలా చెప్పుదును ఆనందించుడి. సో ప్రభువునందు ఒక వ్యక్తి స్థిరముగా ఉండాలి అంటే ఆ వ్యక్తి ఎప్పుడు కూడా ప్రభువునందే ఆనందించాలి. లోకమందు ఆనందం ఉండకపోయినా, ఆస్తిపాస్తులు ఉండకపోయినా, ఆరోగ్యం ఉండకపోయినా, ఈ లోకంలో బంధువులు, స్నేహితులు, రక్త సంబంధికులు మనతో ఉండకపోయినా ప్రభువునందు మాత్రం మనం ఎల్లప్పుడూ ఆనందించేవారుగా ఉండాలి. కొంచెం మంచి ఆహార పదార్థాలు తిన్నప్పుడు ఆనందం, మంచి వస్త్రాలు ధరించినప్పుడు ఆనందం, అలాగే మనకి మంచి సంపద వచ్చినప్పుడు ఆనందం, మంచి పంట మన ఇంటికి వచ్చినప్పుడు ఆనందం. దాని అన్నిటికన్నా కూడా పౌలు తను తెలుసుకున్నటువంటి విషయం ఏంటంటే, ఈ ఆనందాలన్నీ వ్యర్థం. కానీ ఏ ఆనందం గొప్పదంటే ప్రభువునందు ఆనందించటమే చాలా ప్రాముఖ్యమైనది. మరి ప్రభువునందు ఎవరు ఆనందించగలరంటే, ప్రభువులో ఎవరైతే స్థిరంగా ఉంటారో వారు మాత్రమే ప్రభువునందు ఆనందిస్తారు. అందుకే పౌలు చక్కగా వర్ణిస్తూ ఇక్కడ ఫిలిప్పులో ఉన్నటువంటి సంఘాన్ని చెప్తున్నాడు. మీరు మంచి సంఘమే, కాదంటలేదు, కానీ మీరు ప్రభువునందు స్థిరంగా ఉండాలంటే ఎల్లప్పుడూ కూడా లోక సంబంధమైన వాటి యందు ఆనందించటం కాదు, కానీ ప్రభువునందే మీరు ఆనందించాలి. ప్రభువునందు ఆనందించటం అంటే ఎన్నో విధాలుగా ఆనందించవచ్చు. పాటలు పాడుకుంటూ, స్తుతించుకుంటూ, చప్పట్లు కొడుతూ, అలాగే తంబురాలతో, సితారాలతో నాట్యం ఆడుతూ, వాక్యం చదువుకుంటూ, ఇతరులకు వాక్యాన్ని బోధిస్తూ ప్రభువులో ఆనందించే విషయాలు చాలా ఉన్నాయి ప్రియ దేవుని బిడ్డలారా. కనుక అటువంటి ఆనందం ఈ సంఘ బిడ్డలు కలిగి ఉండాలని పౌలు చెప్పాడు. మూడవది మనం చూస్తే అక్కడ 5వ వచనం, మీ సహనమును సకల జనులకు తెలియబడనీయుడి, ప్రభువు సమీపముగా ఉన్నాడు. సో మూడవది అతను చెప్పినటువంటి ప్రభువునందు స్థిరముగా ఉండవలసిన విషయంలో మూడో విషయం ఏంటంటే మీ సహనము అన్నాడు. కింద ఫుట్నోట్లో మృదుత్వం అన్నాడు, సాఫ్ట్ నేచర్. సో దాన్ని హ్యూమిలిటీ అనొచ్చు, అనుకువ. సో ఒక వ్యక్తి ప్రభువులో స్థిరముగా ఉన్నాడు అని తెలియాలంటే ఆ బిడ్డలో అవుట్వర్డ్గా అతడు మృదుత్వంగా ఉండవు అనవసరం, కానీ ఇన్నర్గా మాత్రం అతడు చాలా సాఫ్ట్గా ఉండాలి. సో ప్రియ దేవుని బిడ్డలారా, పౌలు యొక్క ఉద్దేశం అదే. ఒక బిడ్డ, ఒక సంఘం ప్రభువులో స్థిరంగా ఉండాలి అంటే వాళ్ళు చాలా అనుకువగా ఉండాలి, చాలా సహనముగా ఉండాలి. పౌలు శీలల్ని చెరసాల్లో వేసినప్పుడు పౌలు శీలలు పాటలు పాడి దేవుని స్తుతించారు. అలాగే దానియేలుని సింహాల బోన్లో పడేసినప్పుడు దానియేలు ప్రార్థన చేశాడు. అలాగే శద్రకు, మేషకు, అబేద్నెగోలుని అగ్నిగుండంలో పడవేసినప్పుడు వాళ్ళు కూడా దేవుని స్తుతించుకుంటూ తిరిగారు. యోసేపు చెరసాల్లో వేయబడినప్పుడు యోసేపు అక్కడ దర్శనాలు చూస్తూ అతనితో పాటు ఉన్నటువంటి ఇద్దరు పానదాయకుల అధిపతులకు కళాకళ భావం చెప్పాడు. అంతేకాకుండా నా ప్రియ దేవుని బిడ్డలారా, చాలామంది భక్తులు వాళ్ళ కష్టం వచ్చినప్పుడు, శ్రమ వచ్చినప్పుడు వాళ్ళు ఎగ్జైట్ అవ్వలేదు, చాలా ఓర్పుగా ఉన్నారు. ఓర్పు మనకి నిరీక్షణ కలిగించిందట. శ్రమ ఓర్పుని పరీక్షను తీసుకొస్తే
పరీక్ష ఓర్పుని తీసుకొస్తుంది, ఓర్పు మనకి నిరీక్షణ తీసుకొస్తూ ఉంటుంది. అందుకని పౌలు యొక్క ఉద్దేశం ఏంటంటే మీలో ఎవరికైనా శ్రమ సంభవించినా అతడు ప్రార్థన చేయాలి. సో ఇప్పుడు శ్రమ వచ్చినప్పుడు ఓపికగా ఓర్పు కలిగి మనము సహనం కలిగి ఉంటే నిజంగా ప్రభువులో స్థిరులమై ఉన్నట్టు అని మనం అర్థం చేసుకోవాలి. నాలుగవది పౌలు చెప్తున్నటువంటి మాట 6వ వచనం చదువుతున్నాను, జాగ్రత్తగా వినండి. దేనిని గూర్చియు చింతింపకుడు గాని ప్రభు విషయంలో ప్రార్థన విజ్ఞాపనల చేత కృతజ్ఞతాపూర్వకముగా మీ విన్నపములు దేవునికి తెలియచేయుడి. అప్పుడు సమస్త జ్ఞానమునకు మించిన దేవుని సమాధానము యేసుక్రీస్తు వలన మీ హృదయములకును మీ తలంపులకును కావలి ఉండును. సో 4th పాయింట్ పౌలు చెప్తున్న మాట ఏంటంటే, ప్రియమైన దేవుని బిడ్డలారా, మీరు ప్రార్థన కలిగి ఉండాలి. అంటే ఒక విశ్వాసి లేదా ఒక సంఘం ప్రభువులో స్థిరముగా ఉంది అంటానికి రుజువు ఏంటంటే వాళ్ళు, అంటే ఆ సంఘస్థులు లేకపోతే ఆ బిలీవర్ ఎప్పుడు కూడా ప్రార్థన చేస్తూ ఉంటాడు. మన పూర్వీకులు ప్రార్థనలు చేశారు. ప్రియమైన దేవుని బిడ్డలారా, వాళ్ళు కష్టం వచ్చినప్పుడు, బాధలు కలిగినప్పుడు వాళ్ళు ఎంతగానో ప్రార్థన చేశారు. అబ్రహాము, ఇస్సాకు, యాకోబుల దేవునికి ప్రార్థన చేశారు. దావీదు యుద్ధానికి వెళ్ళిన ప్రతిసారి కూడా దేవుని సన్నిధులు విచారణ చేసి మరీ వెళ్ళేవాడు. అంటే దేవునికి ప్రార్థన చేసుకొని మరీ వెళ్ళేవాడు. సో మన జీవితాల్లో ఇలాంటి కరోనా పరిస్థితుల్లో మనము కూడా ఏం చేయాలంటే ప్రార్థన చేయాలి. యేసు ప్రభు వారు చెప్పాడు, ఆ రోజుల్లో పరిసయ్యులు వాళ్ళు చేస్తున్నటువంటి దీర్ఘ ప్రార్థనలే గొప్పవి అని చెప్పి ప్రజలందరిని కూడా వాళ్ళ ప్రార్థనల వైపు తిప్పుకొని, వాళ్ళ డంబవ ప్రార్థనల వైపు, వేషధారంతో కూడిన ప్రార్థన వైపు తిప్పుకొని అనేక మంది ప్రజలను మోసం చేస్తూ ఉండేవాడు. ప్రభు చూసి ఏంటి వీళ్ళందరూ ఇలా చేస్తున్నారా అని చెప్పి యేసు ప్రభు వారు ఏం చేశారంటే ఈ విషయాన్ని గమనించి యేసు ప్రభు వారు అక్కడ ఉన్నటువంటి వాళ్ళందరికీ ఒక ప్రార్థన నేర్పించాడు. ఏంటంటే, మీరు ప్రార్థన చేయనప్పుడు ఇదిగో గదిలోనికి వెళ్ళి తలుపు వేసుకొని ఆ రహస్యమందు చూసు మీ తండ్రికి ప్రార్థన చేయండి. అప్పుడు రహస్యమందు చూస్తున్న మీ తండ్రి మీ ప్రార్థన విని రహస్యమందు మీకు ప్రత్యుత్తరం ఇచ్చును అన్నాడు. అంటే ప్రతి ఒక్కరు కూడా ప్రార్థనా జీవితంలో ఒంటరి ప్రార్థన, ఏకాంత ప్రార్థన కలిగి ఉండాలి. ఏకాంత ప్రార్థన లేకపోతే ప్రియ దేవుని బిడ్డరా, ఈ రోజుల్లో అందరిలో కలిసి సంఘంలో ప్రార్థన చేస్తారు, కుటుంబం అందరితో పాటు కలిసి ప్రార్థన చేస్తారు. కానీ డూ యూ హ్యావ్ ఎనీ ఎక్స్పీరియన్స్ విత్ జీసస్ క్రైస్ట్ ఇండివిజువల్లీ? నీకు వ్యక్తిగతంగా యేసుక్రీస్తుతో ప్రార్థన అనుభవం ఉందా? ప్రార్థన జీవితం ఉందా? గుంటలో వేశారు ఇర్మియా గుంటలో ఉండి ప్రార్థన చేశాడు. మన పూర్వీకులు వేకుజామున లేచి యెహోషువ ప్రార్థన చేశాడు, సూర్యచంద్ర నక్షత్రాలను ఆపగలిగాడు. సో ఒంటరి ప్రార్థన అనేది చాలా ప్రాముఖ్యం. యేసు ప్రభు వారు కూడా ఏకాంతంగా ఆయన ప్రార్థన చేయడానికి వెళ్ళేవాడు. గెత్సమనే తోటలోకి వెళ్ళేవాడు. ఆ ఒలీవ కొండ మీద ఉన్న గెత్సమనే తోటలోకి ఒంటరిగా, పగలేమో దేవాలయంలో వాక్యం బోధించేవాడు, రాత్రి అవ్వగానే యేసు ప్రభు వారు ఒలీవ కొండ మీదకి వెళ్ళి ఏకాంతంగా ప్రార్థన చేశాడు. సో ఒంటరి ప్రార్థన ఉండటం వల్ల మనం ప్రభువులో స్థిరముగా ఉండగలుగుతాం. ఆ తర్వాత ప్రియమైన దేవుని బిడ్డలారా, మనం చూస్తే 8వ వచనం చూద్దాం. మెట్టుకు సహోదరులారా, ఏ యోగ్యత అయినను మెప్పైనను ఉండే నీడలా, ఏవి సత్యమైనవో, ఏవి మాన్యమైనవో, ఏవి న్యాయమైనవో, ఏవి పవిత్రమైనవో, ఏవి భ్రష్టమైనవో, ఏవి ఖ్యాతి గలవో వాటి మీద ధ్యానముంచుకొనుడి. అంటే పౌలు ఇక్కడ మాట్లాడుతున్న మాటను బట్టి మనం ఏమర్థం చేసుకోవాలంటే, ధ్యానం ఉంచుకోండి అనే మాటకు ఇంగ్లీష్లో థింక్ అబౌట్ అని ఉంది. అంటే వాటిని గురించే మనం ఏం చేయాలంటే ఆలోచన చేయాలి. సో దీన్ని ఏమనొచ్చు అంటే, ఈ ఆలోచనని గాడ్లీ థింకింగ్ అనొచ్చు. అంటే దైవికమైన ఆలోచన. దైవికమైన ఆలోచన ఎవరు కలిగి ఉంటుందో వారు ప్రభువులో స్థిరంగా ఉంటారు. వాళ్ళు అన్యాయం పక్కన ఉండరు, వాళ్ళు అపవిత్రత పక్కన ఉండరు, వాళ్ళు అసత్యం పక్కన ఉండరు, వాళ్ళు మలినమైన వాటి పక్కన ఉండరు. వారు ఇంకా ఆలోచన చేస్తే ఇంకా ప్రియమైన దేవుని బిడ్డరా, ప్రభు చెప్పినట్టుగా వారు అపఖ్యాతి పక్కన ఉండరు. సో దేవుని యొక్క ఆలోచన కలిగినటువంటి వాళ్ళు ఎప్పుడు కూడా ఇదిగో ఎక్కడ ఉంటారంటే న్యాయం పక్షానే ఉంటారు. ఒకవేళ అన్యాయం వాళ్ళ ఇంట్లో వాళ్ళకు జరుగుతుందనుకోండి, అన్యాయంగా ఉన్నటువంటి ఆ అన్యాయాన్ని ఖండిస్తారు. న్యాయంగా వాళ్ళు ఏదైనా కూడా సాధించడానికి ప్రయత్నం చేస్తారు.
సో దైవికమైన ఆలోచనలు ఎప్పుడు ఎలా ఉంటాయి అంటే ప్రియమైన దేవుని బిడ్డలారా, న్యాయపరంగా ఉంటాయి. అన్యాయాన్ని వాళ్ళు సహించలేరు. పౌలు కూడా తన జీవితంలో ఇవన్నీ ఎక్స్పీరియన్స్ అనుభవించి అతడు ఏం చేస్తున్నాడంటే ఫిలిప్పు సంఘం చెప్తున్నాడు, మీరు ప్రభువునందు స్థిరంగా ఉండాలంటే మీరు దైవికమైన ఆలోచన కలిగి ఉండాలి. దైవికమైన ఆలోచన ఎవరిలో ఉంటుందో వారు ఇవి చెప్పినవన్నీ కూడా వారు కలిగి ఉంటారు. వాళ్ళే ప్రభువునందు స్థిరంగా ఉంటారు అని చెప్పాడు. అంతేకాకుండా మరొకటి మనం చూస్తే 9వ వచనంలో ప్రియమైన దేవుని బిడ్డలారా, మరియు మీరు నా వలన ఏవి నేర్చుకొని అంగీకరించితిరో, నా యందున్నట్టుగా ఏవి వింటిరో, ఏవి చూచితిరో అట్టి వాటిని చేయుడి, అప్పుడు సమాధానకర్త అగు దేవుడు మీకు తోడై ఇండును. దేవునికి స్తోత్రం. సో ఇప్పుడు ఈ సంఘంతో పౌలు మాట్లాడుతున్న విషయాలు మరొక 2 విషయాలు ఇక్కడ మనం అర్థం చేసుకోవచ్చు. ఏంటంటే పౌలు ఏ విషయాలు ఆ సంఘానికి చెప్పాడో ఆ విషయాల్ని వారికి ఏమంటున్నాడంటే నేర్చుకోండి అంటున్నాడు. అంటే తాను బోధించినటువంటి బోధలో ప్రియమైన దేవుని బిడ్డలారా, తాను ఏమైతే నేర్పించాడో అవన్నీ, ఏమైతే విన్నారో, ఏమైతే బోధించాడో అవన్నిటిని కూడా చేయమని చెప్తున్నాడు. అంటే ఇప్పుడు 6వదిగా మనం ఏం అర్థం చేసుకోవాలంటే, సేవకుడు బోధించిన వాటిని ఎవరైతే సంఘ బిడ్డలు జరిగిస్తారో, చేస్తారో వారే ప్రభునందు స్థిరంగా ఉంటారు. ఏ సేవకుడు కూడా వాళ్ళ సంఘాన్ని అపవిత్రమైన వాటిని చేయమని చెప్పడు. ఏ సేవకుడు కూడా ఆ సంఘ బిడ్డల్ని ప్రార్థన చేయొద్దని చెప్పడు. ఏ సేవకుడు కూడా ఆ సంఘానికి వాక్యం చెప్పకుండా జోకులతోనే కాలక్షేపం చేయడు. ఏ సేవకుడు కూడా ఆ సంఘాన్ని పరలోకానికి సిద్ధపరచకుండా ఏ సేవకుడు కూడా సమర్పోతుల్ని చేయడు. ఏ సేవకుడు కూడా ఆ సంఘానికి ఉపవాస ప్రార్థనలు, కన్నీటి ప్రార్థనలు, ఏకాంత ప్రార్థనలు, అలాగే పరిశుద్ధంగా పవిత్రంగా ఉండాలి అని ఏ పాస్టర్ గారు చెప్పకుండా ఉండనే ఉండడు. కనుక ఇప్పుడు పౌలు కూడా అతను వాక్యం చెప్తుంటే చాలా కఠినంగా ఉండేది. ముక్కుసూటిగా మాట్లాడేవాడు, మొహమాటం లేకుండా మాట్లాడేవాడు పౌలు. అలాంటి పౌలు తన జీవితంలో ఇప్పుడు ఈ సంఘంతో ఏమంటున్నాడంటే, నేను మీకు ఏమేం బోధించానో అవన్నీ మీరు చేయండి. సో పౌలు బోధించినవన్నీ కూడా పరలోక సంబంధమైనవి. పౌలు బోధించినవన్నీ కూడా ఈ లోకంలో ఏం చేయాలి, ఏం చేయకూడదు. అలాగే మత బోధకులు, దుర్బోధకులు, అబద్ధ బోధకులు వచ్చినప్పుడు వాళ్ళ నుంచి ఎలాగో మనము తప్పించబడి, విడిపించబడి నిజమైన యేసుక్రీస్తు వారి యొక్క మార్గంలో ప్రయాణం చేయాలో ఈ విషయాలు చాలా చెప్పాడు. ఎవరిని మాదిరిగా పెట్టుకోవాలి. 2వ అధ్యాయంలో క్రీస్తును మాదిరిగా పెట్టాడు. తర్వాత తన గురించి చెప్పుకున్నాడు. ఆ తర్వాత తిమోతి గురించి చెప్పాడు. ఆ తర్వాత ఎపఫ్రొదీతు గురించి చెప్పాడు. అంటే వీళ్ళందరినీ మాదిరికరంగా చూపించాడు ఆ సంఘంలో. సో ప్రియమైన దేవుని బిడ్డలారా, మరి ఇప్పుడు పౌలు ఇక్కడ ఏమి తెలియజేస్తున్నాడంటే, నేను మీకు ఏం బోధించానో, ఏమి విన్నారో, ఏమి నేర్చుకున్నారో అవి చేయండి. ఈ రోజున సంఘాల్లో నిజంగా అలాంటి వాటిని చేసేవారు ఉండారా అంటే ఏమో చెప్పలేము. కనుక సేవకులు బోధించిన వాటిని మనం చక్కగా విని నేర్చుకొని వాటి ప్రకారంగా మనం కనుక చేయగలిగితే మనము నిజంగా ప్రభువునందు స్థిరులమై ఉన్నట్టు. 7వది చెప్తున్నాడు పౌలు, అప్పుడు సమాధానకర్తయ్య దేవుడు మీకు తోడై ఉండును. ఆ పై మాటల్లో కూడా నాకేమనిపించిందంటే, సేవకులు చెప్పిన వెంటనే ఎవరైతే విని చేస్తారో వాళ్లకు దేవుడు తోడై ఉంటాడు. అంటే వినటము అనే మాటకు మనం ఏమర్థం చేసుకోవాలంటే, విని చేయటం అనే మాటకు ఏమర్థం చేసుకోవాలంటే విధేయత చూపించటం. అంటే 7వదిగా ఎవరైతే విధేయత కలిగి ఉంటారో వారు మాత్రమే ప్రభువునందు స్థిరముగా ఉండగలుగుతారు. సో వాళ్ళకు మాత్రమే స్పిరిచువల్ స్టెబిలిటీ ఉంటుంది. సో ప్రియమైన దేవుని బిడ్డలారా, విధేయత కలిగి ఉండాలి. సమూయేలు సౌలుకు చెప్తాడు, నువ్వు వెళ్ళి యుద్ధం చేసిరా అని. ఎవరిని కూడా ఉంచకుండా అందరిని సమూల నాశనం చేసిరామని చెప్పగానే ప్రియమైన దేవుని బిడ్డలారా, సౌలు సమూయేలు మాట విని వెళ్తాడు. యుద్ధానికి వెళ్ళి అందరినీ అక్కడ చంపి వచ్చేటప్పుడు గొర్రెలు, మేకలు, పశువులను తీసుకొని వస్తాడు. సరే సమూయేలు వచ్చి అడుగుతాడు, నాయన అందరినీ ప్రభు చెప్పిన మాట ప్రకారం చేసావంటే చేశానయ్యా, మరి ఏంటి వెనకాల ఆ గొర్రెల శబ్దం, మేకల శబ్దం వినపడుతుందంటే అవి దేవునికి బలిద్దామని తీసుకొచ్చాను. దేవుడు ఏం చెప్పడదే చేయాలి, మనం ఎక్స్ట్రా చేయకూడదు. దేవుడు చెప్పింది చేయకుండా ఆయన చెప్పనివి చేసావా
అంతే, మన జీవితాలు కొలాప్స్ అయిపోతాయి. సో ఎప్పుడైతే దేవుడు చెప్పనివి చేశాడో, చెప్పినవి చేయకుండా అతను ఉన్నాడో, వెంటనే సమయంలో ఉన్నాడు, నీకన్నా ఉత్తముడిని దేవుడు ఏర్పాటు చేసుకోబోతున్నాడు. అంటే ఉత్తముడు అంటే మాట వినేవాడు, విధేయత చూపించేవాడు, చెప్పినవి చెప్పినట్టుగా చేసేటువంటి వ్యక్తి. అందుకని ప్రియమైన దేవుని బిడ్డలారా, సౌలు కన్నా దావీదుకి 10,000 ఘనతను దేవుడిచ్చాడు. సౌలు వస్తుంటే సౌలు వేల కొలది, దావీదు వస్తుంటే దావీదు 10,000 కొలది అని ప్రజలు దేవుని ఘనపరిచారు. సో విధేయత అనేది చాలా ప్రాముఖ్యమైనది. అంటే విని ఆ విన్న దాని ప్రకారంగా మనము చేయటం. ఒక వ్యక్తి, ఒక సంఘం ప్రభువులో స్థిరంగా ఉంది అంటే ఈ 7 ప్రాముఖ్యమైన విషయాలు మనకి అవసరమని జ్ఞాపకం చేసుకోవాలి. అందుకే పౌలు 7 విషయాలు చెప్పాడు. గుర్తు చేస్తున్నాను, ఏక మనస్సు కలిగి ఉండాలి, అలాగే ప్రభువునందు ఆనందించాలి, అలాగే అనుకువ కలిగి ఉండాలి, అలాగే 4వది ప్రియమైన దేవుని బిడ్డలారా ప్రార్థన కలిగి ఉండాలి, అలాగే ఐదవది మనము ఆత్మ సంబంధమైనటువంటి ఆలోచన కలిగి ఉండాలి, 6వది సేవకుడు మనకి ఏమైతే చెప్పాడో వాటిని మాత్రమే మనం చేయాలి, 7వది మనం చూస్తే విధేయత కలిగి ఉండాలి. ఈ 7 విషయాలు ఏ సంఘంలో, ఏ విశ్వాసులో ఉంటవో ఆ సంఘం, ఆ విశ్వాసి దేవుని యొక్క సన్నిధిలో, ప్రభువులో స్థిరమైనటువంటి యోగ్యత కలిగి ఉంటారు. అందుకే పౌలు చెప్పిన మాట, ప్రభువునందు స్థిరులై యుండుడి. సో మనం కూడా ఆ విధంగా స్థిరులమై ఉందాం. అట్టి కృప దేవుడు మనందరికీ దయచేయునుగాక. ఆమేన్. పరిశుద్ధుడా, ప్రేమగల తండ్రి, నీ గొప్ప నామానికి వందనాలు. ఈ సమయంలో మేమందరం కూడా విన్న వాక్య ప్రకారంగా మేము ప్రభువునందు స్థిరులమై ఉండే భాగ్యం మాకు దయచేయండి. పౌలు ఫిలిప్పు సంఘానికి ఎలాగూ తెలియచేశాడో ప్రభువునందు స్థిరులై ఉండమని మేము కూడా ఈ రాకడ దినాల్లో, అంత్య దినాల్లో, అపాయకర దినాల్లో మీ యందు మేము స్థిరులమై నీ రాజ్యానికి వారసులమయ్యే కృప దయచేయమని యేసుక్రీస్తు పరిశుద్ధ నామంలో ప్రార్థన చేసి వేడుకుంటున్నాము తండ్రి. ఆమేన్. మీ అందరికీ వందనాలు. దేవుడు మిమ్ములను, మీ కుటుంబాలను దీవించి ఆశ్రయించునుగాక. ఆమేన్.